아기 티라노보다 더 크지 티라노보다 스피노가 더 크지 왜냐면 스피노가 티라노보다 더 큰 종이거든 아기 티라노보다 더 크지 아기 티라노보다 더 크지 이리 꼬리를 못 잊었어 아기 티라노보다 더 크지 아기 티라노보다 더 크지 아기 티라노보다 더 크지 고맙습니다. 아, 그만이지. 아, 뭘 그렇게, 뭐, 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 언제 그러고 이렇게 따질라고 할까? 형님은요, 아주 쉽게 할 수 있는 얘기 좀 듣지만, 나는 기분 나쁘다 이거예요. 아이고, 그만한 일로 기분 나쁘지 뭐고. 나는 그 기분, 저기, 언제 기분 나쁘지 그건 알아야지. 그럼, 아, 형님은 기분 나쁜 일이 있다 이거예요.